가자마자 바로 잠을 자고 내일 아침부터 좀 구경하고 돌아다녀야죠. 내일이 현충일이에요. 오랜만에 가는 동네라서 좀 기대가 됩니다. 낮에 미세먼지가 너무 심해서 걱정했는데 밤에 되니까 좀 공기가 좋아지고 있고 동해 쪽이 공기가 좋다고 하더라고요. 그쪽으로 가겠습니다. 어느 쪽으로 가는 거야? 오른쪽. 일로? 잠시 후 오른쪽 도로입니다. 분홍색 차선으로 주행하세요. 올림픽대로 진입입니다. 신월 IC에서 올림픽대로까지 지하터널로 통과해서 오니까 진짜 빨리 오네요. 와우, 이거 너무 좋아. 예전에는 그냥 끝까지 양화대교 앞으로 지나서 이렇게 왔어야 되는데 시간이 막 어쨌든 밀릴 때는 1시간도 단축하는 것 같아요. 퇴근 시간 지나서 출발했더니 진짜 안 막히고 빨리 왔습니다. 제2 롯데월드타워라고 했나요? 롯데월드타워 밤이 되니까 불이 켜지고 참 좋네요. 지금은 12시 12분 도착했습니다. 잠시 후 우회전입니다. 이어서 20m 앞 목적지가 있습니다. 크게 화장실이 있네요. 오른쪽에 물에 쌓인 데고 여기다 쓸까 그냥? 졸립다. 아니면 물에 사장님 쪽 주차장을. 가볼까? 캠핑카 야영 금지라고 적혀있어요 여기는. 일단 돌려서 가볼까? 그럼 여기다 세워야 된다는 건가? 길에다가? 저쪽에 안내를 종료합니다. 바다가 보이는 쪽이 또 있어요. 저 안으로 들어가면은 그 돌담 있는데 거기가 있긴 한데 그래도 대체적으로 조용하다. 차가 많다 이 시간인데. 너무 환해서 잠이 안 올 것 같은데. 여기가 주차장일까? 이게? 이쪽에다 세워도 되고 이쪽 보이지? 저쪽으로 들어가야 조용하지 않을까? 앞에도 다 슈퍼하우스 그렇게 조용하진 않는데. 차박하러 오신 분이 많아요. 밥 줘야지. 좋은 아침입니다. 와, 파도 소리 나면서 잘 잤네. 바깥에 그네도 있네. 무슨 해외 해변가 같이 해놨어. 파라솔 같은 걸 그 응. 나무로 만들어. 멋있네. 씻고 와야겠습니다. 좀 열어볼까 여기? 와, 밤새 새벽에 들어온 차가 엄청 많더라고요. 한 새벽 1시까지 되게 시끄럽더니 그다음부터는 조용했어요. 호두 왜 이렇게 징징거려? 산책하고 밥도 다 먹었잖아. 어? 일면 또 호두한테 탁 깨고서는 친한 척한다. 바깥에 세수하고 왔는데 화장실이 양쪽에 되게 크게 있어요. 여기 완전 차박 성지네. 바깥에 다 신발 바깥에다 놓고 그냥 다 주무시러 오셨는데 그러게. 어쩐지
새벽에 엄청 시끄럽더라. 한 3시까지 계속 차가 들어오고 3시까지 시끄러웠어? 그때까지 막 준비하는 그때는 생각 잤는데 와 근데 파도 소리 듣고 자니까 너무 좋다. 여기 호텔도 많이 생기나 봐. 우리 집은 맨날 새소리만 들리는데 여기는 파도 소리 들으니까 좀 느낌이 다르다. 밥 먹어야겠다 이제. 앞에 공사장 있다 보니까 이제 공사를 시작하다 보니 7시 되니까 쓴 수건은 넣어야죠. 밥 먹을 준비를 해야지. 여기 식당들도 꽤 있네. 보니까 큰 식당들. 여기 와본 게 이제 결혼 전에 와보고 10년 만에 처음 오나? 거의? 자, 구운 계란. 과일을 어저께 준비를 많이 해갖고 왔거든요. 오자마자 술 한 잔 못 먹고 잤네. 너무 피곤해서. 자, 토마토. 바나나. 용과. 참외. 오렌지. 내일 과일식 다 닦아왔습니다. 과일식에 계란 그리고 커피를 맨날 먹죠. 용과 우리 용과를 거의 매일 먹는 것 같아. 더우니까 요즘에. 옛날에는 동남아 가야지 먹는 거였는데 어느 순간 수입을 많이 해가지고 마트에서 그냥 살 수 있게 됐잖아. 아 요즘에 쿠팡이 재래시장보다 더 싼 것 같아요. 이용을 안 할 수가 없어. 뭐 쿠팡 월 회비가 오른다고 그래도 이용을 안 할 수가 없어. 그 본전 뽑으니까 한 달만 써도 쉽지 않나? 많이 사용하는 사람은? 근데 뭐 이렇게 물건이 안 좋거나 이러면 보상 처리가 확실히 되니까 그러니까 사람들 인식이 좀 믿을만하다. 여기까지 오려고 얼마나 적자가 심했을까 진짜 대단하지. 그 저기 쿠팡 그 대표 미국 주식으로 돼 있다 거기? 나스닥 상장시켰지 거기는. 손정희인가? 그분은 얼마나 부자인 거야 도대체. 대단한 것 같습니다. 손정희 회장이 쿠팡에 투자했던 이유가 그 사람들 물류에 관련 정보를 얻기 위해서 투자했던 얘기가 있던데. 그래? 사람들이 뭘 어떤 식으로 사고 뭐 이런 정보 있잖아. 그 사람이 컴퓨터 쪽인가? 그 소프트뱅크 일본 되게 똑똑하다. 엄청난 부자기도 하지. TSMC도 대만의 회사잖아요. 일본에 뭐 건물을 지어서 합작한다고 하는 것 같던데. 일본에 공장 짓는다고 막 해놨잖아. 일본이 자연재해가 앞으로 많을 텐데 거기도 공장 지어서 될까 몰라요. 오늘 껍데기는 씻었습니다. 요즘 TSMC만이 아니라 여러 다른 회사들도 일본에 공장을 짓는다고 하더라고. 뭔가 혜택을 많이 줘서 그렇게 유치를 했나봐. 경기 활성화를 위해서. 저희는 아침을 먹겠습니다. 과일식. 먼저 단백질을 먼저 먹어줘야 지방 흡수가 덜 된대요. 지방, 단백질, 탄수화물 순으로. 근데 지방이 없네요 오늘은. 견과류도 가져올 거였나? 견과류를 안 갖고 왔어. 깜빡했네. 길이 너무 데크가 잘 돼 있고 이따가 보여드릴게요. 강아지들 근데 모래사장 쪽으로 가시면 안 된대요. 네. 그거 주의하시고. 해수욕장 들어가면 안 된다라고 그랬어. 데크길만 걸어도 충분할 것 같아요. 여기 아침에 조식도 나오고 그러나 봐. 옆에 식당에서. 근데 홍게 라면이 7,000원이래요. 참고하세요. 근데 여기 좋은 자리를 얻으려면 금요일 날이나 평일 저녁에 와야 돼. 그렇지 않으면은 조금 안쪽 자리. 지금 바로 해변 쪽 자리가 아니라. 다차박이야, 다차박. 완전. 여기 할리스 커피도 있고 그래요. 근데 차박하는 사람이 뭐 이렇게 다 싸갖고 오지 그렇게 심하게 사 먹지는 않을 것 같아. 차박하려면 다 테이크아웃 포장해갖고 와서 먹거나 집에서 싸우거나 둘 중 하나지. 와서 현지 식당에서 사 먹는 경우는 그렇게 많지가 않을걸?
모자 쓰세요. 햇빛 나서 얼굴 기미 생겨요. 우리 나이에는 기미가 최대 적입니다. 뒤집어 까 이렇게. 이거 챙이 굉장히 긴 모자 딱 팔거든요. 이거 진짜 짱이에요. 웬만한 햇빛 다 가려요. 챙이 많이 길어요. 챙이 공간 좁혀주고 위에가 망사 메쉬로 돼 있어가지고 시원해요. 그게 참 중요하고, 그리고 모자 막 빨아 쓰기 편해야 돼. 막 빨아 쓸 수 있고, 그게 정말 최대 장점이에요. 이거는 근데 철사가 없거든요. 철사가 없는데도 중심이 잘 잡힌다는 게 장점이에요. 오늘은 인스턴트 커피. 커피를 까먹고 안 갖고 왔어요. 네. 술처럼 먹읍시다. 여자 화장실은 이렇고, 여기는 체크하고 휴지도 있고 깨끗이 관리되어 있습니다. 바닷가라 해당하네요. 해당. 벌이 있네. 냄새 좋아? 와 여름이다 뜨거운 태양을 봐 삐질삐질 딴 범벅에또 불쾌지수만 자 가는 거야 모든 건 내려놓고 끈 짧은 가방 하나 텀블러 끼우고 일상을 벗어나자 여행 가자 저 바다로 여행 가자 혼자서 떠나 여기도 화장실이 또 있어요. 크게. 오트가 많이 있습니다. 여기. 화장실 옆에 모타 보트 1회 5만원 여기 써 있습니다. 사방이 주차장. 근데 주차를 많이 할 수 있게 해놨습니다. 이 주차장이 진짜 많다. 여기는 베트남 쪽이라 한국 쪽이고 이 뒤편으로 들어가면 거기거든. 헬센터 뒤편 캠핑장인데 여기도 보면 그 캠핑차량 취사 야영 금지가 돼 있네. 제1주차장, 제2주차장. 캠핑카 야영 금지야. 잘 한 바퀴 돌아보시고 잘 선택해서 차박하시기. 이렇게 노상 주차장에도 많이 세우고. 차박 금지는 아니네요. 여기는. 여기도 쭉 들어가면은 다 주차를 해놨습니다. 주차할 때는 진짜 많다. 근데 이게 바닷가 오면 이게 해당화, 모래밭에서 잘 사는 해당화가 정말 많다. 예쁘네. 쫙 폈어요. 여기도 조용하니 한적하겠다. 이쪽에서 차박하면은. 여기 낙산항 회센터 뒤편으로 들어오시면은 이런 또 공간이 있습니다. 여기가 차박을 많이 하러 오시는 곳인데요. 지금은 캠핑 차량 취사 야영 텐트 금지라고 적혀 있습니다. 그리고 낚시하러 많이 오시는 것 같아요. 여기 오면 돌담이 있고요. 절에까지 내려갈 수가 있네요. 저 위에 보이시는 게 낙산산입니다. 낙산산 뒤편 아래고요.
하루의 센터가 있고요. 하루의 센터 안에서 를 드실 수가 있습니다. 머그리 횟집이 많네요. 이쪽은 낚싯배 타는 것도 있고. 낚싯배 타는데요, 여기는. 다들 낚싯배. 기분 째질 거야. 와 여름이다. 네 옆에 친구를 봐. 꼬질꼬질 깎네. 여기가 낙산항 낚싯배 타는 곳이고요. 그 옆에 정면 여기로 들어가시면은 횟집이 있습니다. 그리고 여긴 또 화장실이 또 하나 있었네요. 바로 옆에는 해양경찰서가 있습니다. 뭔가 좀 안심이 되죠? 이쪽으로 오면 여기서부터 이제 식당이 많은 것 같아요. 건어물집, 그 다음에 밥집. 깔끔하네요. 사람이 많네. 대구탕, 물곰탕, 대구탕, 물곰탕이 저기 하나보다 이 동네는. 동해안 쪽이니까 이거 사이즈 골치탕이잖아. 골치탕. 열심히 가세요. 고고. 야, 근데 공사를 너무 많이 해서 조금 시끄럽긴 하네. 다 차박하고 오신 분들에서 식사하시나 봐요. 일단 식당이 이렇게 많다는 거. 물곰탕이 유명한가 보다. 쭉 있습니다. 음식점. 돈만 있으면 다 해결이 됩니다. 불쾌지수만 자 가는 거야. 모든 건 내려놓고 친구들 하나하나 불러서 태우고 일상을 벗어나자. 여행 가자. 저 바다로 여행 가자. 다 함께 떠나보면 기분 째질 거야. 타임. 올라갈 때까지 먹는 거 아니야? 먹고 싶어? 먹어볼 테야? 먹어? 이야, 맛있겠다. 기다려. 이거 발을 동동거려. 이걸 보셨대. 그렇게 낙심뼈를 그렇게 빨리 먹는지. 어머머머. 꿀꺽꿀꺽?